বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল আমিন ইসলামিক মিডিয়া, যুগশ্রেষ্ঠ হক্কানি ওলামায়ে কেরামদের নতুন নতুন আলোচনা পেতে আমাদের চ্যানেলটি এখনই সাবস্ক্রাইব করে সাথে থাকুন। الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى وعلى آله وأصحابه الذين هم اهتدوا بهديه المرتضى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر، إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالحق وتواصوا بالصبر. وقال رسول الله صلى الله عليه وسلم: كل الناس يغدو فبائع نفسه فمعتقها أو موبقها. وقال رسول الله صلى الله عليه وسلم: لا يكلم أحد في سبيل الله والله أعلم من يكلم في سبيله إلا جاء يوم القيامة وجرحه يصب دما، اللون لون الدم والريح ريح المسك، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد النبي الأمي وأزواجه أمهات المؤمنين وذريته أهل بيته، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. কাবিলে কদর ওয়াল এহতেরাম মুআজ্জাজ সামেঈনে কেরাম, আল্লাহ সুবহানাহু ওয়া তাআলার কালামে হাকিমত্তুন সংক্ষিপ্ত আকারে এক সূরায়ে মুবারাকা অনরার সামনে তিলাওয়াত গরা গিয়ে। সাথে সাথে হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক হাদিস শরীফ অনরার সামনে পেশ গরা গিয়ে। আল্লাহ সুবহানাহু ওয়া তাআলার রহম করম, তৌফিক আর মেহেরবানি অইলে আয়াতে কারিমা, হাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সামনে রাখি, কিছু দ্বীনি ইমানি হতা বয়ান গরিবার আশা। দোয়া গরো, আল্লাহ সুবহানাহু ওয়া তাআলা আঁরা বেক্কুনরে ইন বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। সংক্ষিপ্ত আকারে দিয়ান এক্কান হতা হইবার খিয়াল গরি, মুখতাসর সা উগ্গুয়া সূরা তিলাওয়াত গইজ্জি। আসলে সূরা সূরাতুল আসর, এই সম্বন্ধে সূরায়ে আসরর কিছু আলোচনা গরিবার আয়োজন গরইন্নার ফক্ষত্তুন ইশারা আছে। এই হিসাবে তেলাওয়াত গইজ্জি। সময় মুখতাসর, সূরায় মুখতাসর। কিন্তু সূরাতুল আসর আলফাজ এবারত মুখতাসর দে। গুরা শরীয়তর হতা, যেরইম্মা দুয়াগ্গুয়া লেমুরে অথবা মৌসম্বিরে নিচুড়িয়রে চিবিয়রে যেন নাকি রস লইলে এক গেলাসর মা আঁডি যাগই, এন্ডিল্লা চিবিয়রে গেলাসত লদে রস উনরে আরবি ভাষার মাঝে আসির বলা হয়। আসির মানি নিচোড়া হুয়া রস, মুচড়িয়রে নেলা গিয়ে দে রস। সূরাতুল আসরর আসরা মাদ্দা যিবা আছে, ইবার ভিতরে নিচোড়নর মানি আছে, মুচড়নর মানি আছে, চিবনর মানি আছে। গুরা শরীয়তরে নিচুড়ি চিবিয়রে এক কাফর ভিতরে গলাই ফান। সূরাতুল আসর কে আন্দর সম্পূর্ণ শরীয়তর উসুলি যিন হতা আছে, সিয়ান সম্পূর্ণ আছে। এই হিসাবে সূরা মুখতাসর, কিন্তু তফসিল গরা গেলে ব্যাপক জিনিস। এতাল্লাই ফত্যেক পার্টর মাঝে হনো হতা মুকাম্মল ভাবে বয়ান গরিবার হনো ইচ্ছা নয়, দিয়ান এক্কান আংশিক ভাবে হতা খিয়াল গরন, যেনে বুঝা যায়, ন কি এডে সব হতা আছে না। এদ্দুর বুঝিবার লাই, কি হতা আছে বুঝিবার, বুঝাইবার সময় নাই। সব হতা আছে দে ইয়ান কম আজ কম বুঝি ফাইলে যথেষ্ট। আল্লাহ সুবহানাহু ওয়া তাআলা ওয়াল আসর, জমানা, আসরর এক অর্থ জমানা, সময়, সময়র শপথ গরি আল্লাহ সুবহানাহু ওয়া তাআলা বয়ান গরের। জমানার শপথ গরি হঅর আল্লাহ সুবহানাহু ওয়া তাআলা। শপথ গরা ফরে দে, হনো হতার মুআক্কাদ, বেশি দরহারি হতা বুঝাইবাল্লাই, বাস্তব হতা ইয়ান বুঝাইবাল্লাই শপথ গরা যায়। বাস্তব হতা বুঝাইবাল্লাই শপথ গরা ফরে দে হাত্তু, যিবাত্তু মিছা হইবার অভ্যাস আছে ইবাত্তু। আল্লাত্তু তো মিছা হইবার অভ্যাস নাই। অভ্যাস নাই যেন, আল্লাত্তু মিছা হইবার সম্ভব নাই। ومن أصدق من الله قيلا، ومن أصدق من الله حديثا. হন হিসাবে আল্লাত্তু বারে আঁসা হতা হইয়া নাই। আল্লার এডে মিছার সম্ভাবনা নাই। কেন মিছা হঅদে? হঅদে ইয়ান লই, অদে ইয়ান লই বরাবর ন অইলে তার নাম মিছা। আঁই হইলাম দে বাজার ফুরি গিয়ই, আসলত ন ফুরে। তইলে হোয়াত মাঝে ফুরানি, আসলত মাঝে অইয়ে দে ন ফুরানি। বেশ কম যাত্তে অইয়ে, তার নাম মিছা। হয় দে, হইয়ে একজন, গরিয়ে একজন। এতল্লা বেশ কম অইবার সম্ভাবনা আছে মাইনষর হামর মাঝে। বাজার ফুরা দে হদুনে হইদ্দে আঁই। হ্যাঁ, হইয়া দে, গরইয়া দুজন যদি একজন অয়, ইতার হতা আসল ঘটনা লই অদে অদে নে বেশ কম নে, ইয়ান আর মিলাইবার নাই। হইন্না অইবা, গরইন্না অইবা, অদে অদে অইবা। এই হিসাবে দুনিয়ার সব কাম অইয়ে, অর, অইবো, সব কাম গরইয়া কে? আল্লাহ সুবহানাহু ওয়া তাআলা। এ অইতে এই দুনিয়া ইয়ান ন, আড়ালর জগৎ, আখেরাতর জগৎ, শেষ মাথা ফইয্যন্ত সব জাগার তাদবীর, হামর ফরিচালনা গরইয়া আল্লাহ সুবহানাহু ওয়া তাআলা। আল্লাহর অর্ডার ছাড়া ধুলা ন লড়ে, ফাতা ন ঝরে। তইলে এই আল্লায় যদি হনো হতা হয়, বাস্তব ঘটনা লই বেশকম অইবার সম্ভাবনা আছে? নাই। অইয়ে দে ইয়ানত নাই, অর দে ইয়ানত নাই, অইবো দে ইয়ানত নাই। এতল্লা আল্লাহর হতার মাঝে কি নাই? ন মাতিবা? কি নাই? মিছা নাই দে ন, মিছার সম্ভাবনা নাই। কিয়া মিছা হদিবার, হাডিবার এডে সম্ভাবনা নাই। তইলে আল্লাহত্তু কা শপথ গরা ফরে? শপথ গরেদ্দে আল্লাহর ইক্কা চাই ন, যার লই হতা হর তার ইক্কা চাই। হনো হনো সমত মাঝে হতা মুখাতব শ্রোতা, যিবার লই হতা হর, ইবার নিয়মে হতা হোয়া যায়। ইয়ান এক্কান বালাগত আর ফসাহাত। হ্যাঁ? যেন নাকি যার লই অনে হতা হর, ইবা যে ভাষা হয়, বা ইবা যে নিয়মে হতা হয়, এ নিয়মে ইবার লই হতা হর, ইয়ান এক্কান ইবার সাহিত্যিক, ইবা দে আদিব, ইয়ানর উঅরে এক্কান ফরমানিত অয়। এই হিসাবে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজেও নবীর সামনে আইয়েরে হতা তুইল্লে দে মানুষ, ইতারা যেভাবে হতা হয়, নবীর আসল লুগত ভাষা বদলিয়েরে এ নিয়মে হতা হইয়ে দে না আছে। জান নাকি? উগ্গুয়া গোষ্ঠী আছে দে আরবর মাঝে, তারা আলিফ লাম ন মাতায়, আলিফ লামর জাগাত আলিফ মিম মাতায়। যেন নাকি আসসিয়ামু, আলিফ লাম দিয়েরে সিয়াম, রোজা, আসসিয়াম। ইতারা হয় দে আসসিয়াম ন, আমসিয়ামু, মিম দি হয়। আরবি এনে ভিন্ন লুগত, যেন নাকি আঁরার এডে বউত জনে, বউত জাগার মাঝে রা ন মাতায়, রার জাগার মাঝে লাম মাতায়, রাস্তা ন হয়, লাস্তা, লাচ্চা হয় মাতার বাড়ি অলে। লাচ্চা হয়। ইতারার ভাষায় মিল্লা নি। আলিফ মিম মাতা দে হদুন মানুষ আই আল্লাহর নবীত্তু ফুছার গরেদ্দে, আমিনাল বিররি আসসিয়ামু ফি সফর। সফরর অবস্থাত রোজা রাখন নেকি নে, ভালা নে, সোয়াব নে? এনে তো ন রাই ফারে। তও যদি হনিক্কা রাখে, ভালা অইবো নে নাকি ন রাইলে ভালা অইবো? কি দি হইয়ে দে? আলিফ মিম দি। কেন হইয়ে দে? আমিনাল বিররি আসসিয়ামু ফি সফর। নবী আলাইহিস সালামে জোয়াব দেদ্দে, লাইসা মিনাল বিররি আসসিয়ামু ফি সফর। আলিফ লাম আল্লাহর নবীও ন হয়। অথচ হওয়া ফইত্তো দে, আমিনাল বিররি আসসিয়ামু ফি সফর, লাইসা মিনাল বিররি আসসিয়ামু ফি সফর হওয়া ফইত্তো। নবীয়ে বদলি হইয়ে দে মুখাতব, যার লই হতা হর ইক্কা চাই। আল্লাহ সুবহানাহু ওয়া তাআলা নিজর হাইসিয়তর ইক্কা ন চাইয়েরে, যার লই হতা হর ইক্কা চাইয়ে দে, মানুষর এক্কান অভ্যাস, শপথ গরি ন হইলে গিজগিজি ন মরে। ফুনুইয়ার গিজগিজি মারিবল্লাই শপথ গরেদ্দে, হনো হইন্না মিছা হঅদে নয়। আঁরার ইক্কা চাইয়েরে শপথ গরের। গরের, গরের, কি দি গরের? জমানা কি কসম, সমর শপথ গরের। সময় তো আল্লাহ ন, গায়রুল্লাহ। সময় আল্লাহ নে? আল্লাহ নয়, গায়রুল্লাহ। অক্ত সময় ইন গায়রুল্লাহ। তইলে আল্লাহ, মসলা আছে দে শরীয়তর, আল্লাহ ছাড়া অফর জিনিস লই শপথ গরন জায়েজ নাই। ফোয়ার মাথা ধরি হইদ্দি শপথ গরের। গাছর, বাঁশর, চালর বাঁধর তলে হইদ্দি, মেডি ধরি হইদ্দি, অইন ধরি হইদ্দি, ইন জায়েজ নাই। কিয়া? হনিক্কান জিনিস লই শপথ গইল্লে, যিয়ন লই শপথ গরে, ইয়নরে মাইনষে বড় মনে গরে। এহন আল্লাহরে বাদ দি যদি তুঁই মেডি ধরো অইলে, মেডিরে আল্লাহত্তু আরো বড় বুইজ্জো, এতল্লা শরীয়তত জায়েজ নাই। এইল্লা জমানা আল্লাহ ন, শপথ গইল্লে জায়েজ কেন? হদ্দে আল্লাহল্লা জায়েজ। কিয়া? যে কারণে আঁল্লা নাজায়েজ, বন্দাল্লা নাজায়েজ জিনিস ইয়ান আল্লাহর হক্কর মাঝে নাই। বড় বুঝে দে, যিয়ন লই শপথ গরে, নাজায়েজ অদে। আল্লাহর এডে হনো জিনিস বড় আছে? আল্লাহ হার ছোড আছে নে? বড় হইলে কিয়র বড়? আকবরু মিন কুল্লি শাই, সমস্ত জিনিসত্তুন আরো বড়। তে আল্লাহ যিয়ন হইবো হউক, ছোড তাই। এতল্লা আল্লাহ্‌ল্লা জায়েজ আছে। রইল হতা এহন, আল্লাহ্‌ল্লা জায়েজ আছে বুঝিলাম, ইয়ান লই কা শপথ গরে, যিয়ন লই ইয়ন লই গরি ফাইত্তো। ইয়ান লই, হদে হতা লই শপথ গরে, যে জিনিসটার লই কিছু সম্পর্ক থাকে। মুনাসাবাত বাইনাল কসম ওয়াল মুকসাম বিহি, যিয়ন শপথ গরি হর, মজমুন ইয়ান লইয়েরে শপথ গরে দে ইয়ান লই সম্পর্ক আছে, মুনাসাবাত আছে। হেতল্লা হনো হনো জাগাত রাইতর কসম, দিনর কসম, আসমানর কসম, গায়রুল্লাহর বেশি শপথ অল গইজ্জে দে কোরআন শরীফ আছে। ইয়ান মাঝে গরে দে জমানা, সমর কসম গরি হর। কিয়া? এক হতা অইলদে যিয়ন লই শপথ গরের ইয়ান বেশি গুরুত্বপূর্ণ জিনিস, এ হতা বুঝাইবার লাই। সাম্মত্তু যে হতান হর, ইয়ানর লই সমর লই সম্পর্ক আছে। সময় দরকারি, বেশি গুরুত্বপূর্ণ জিনিস। কেন গুরুত্বপূর্ণ? সময় হদিন এন্দিলা জিনিস, যিয়নর মাঝে মানুষে এন এন হামল গরি ফারে, যিয়নর দ্বারা আল্লাহ জন্নতত যাইবার তৌফিক দান গরে। সময়র মাঝে মানুষে এন এন হামল গরে, যিনর দ্বারা আল্লাহ নিজর বিচার হিসাবে জাহান্নামত যাইবার সিদ্ধান্ত গরে। তইলে সময় ইয়ানে মাইনষরে জাহান্নামিও বানায়, সময়ে মানুষরে জন্নতিও বানায়। আল্লাহর নবী ফরমান, কুল্লুন নাসি ইয়াগদু ফাবাইউন নাফসাহ, ফামুতিকুহা আও মুবিকুহা। দুনিয়ার সমস্ত মানুষ বেক্কুনে ফজর গরে। একবার তাহাজ্জুদ ফরি, ফজরর নামাজ ফরজ দে, ইবার লাইও ফজর অইতে। রাইত্যা চুর গরি, ডাহাতি গরি, বিয়ানে ফজরত কেতা নামুদি ঘুম জারি দিতে লোক কি ফাড়ে? ফজর ফাড়ে, ফজর ফাড়ানি বেক্কুনর লাই। কিন্তু বেশ কম কি, ফামুতিকুহা, মুবিকুহা। কিছু মানুষে নিজরে নিজে এই ফজরর ফাইত্যে দে সময় গেল গই দে ইয়নর মাঝে এন হাম গইজ্জে, যিনর দ্বারা ইবা জাহান্নামত্তু নিজরে নিজে আজাদ গইজ্জে। আর কিছু মানুষ যিবায় বেলাইন্না হাম গইজ্জে, নিজরে নিজে হালাক গরি জাহান্নামত ফেলাই। সময় কার? এতল্লা সমর বেশি দরকারি জিনিস। এই সময়র, এক কথা, আরেক্কান জিনিস সময় বলতে চলের দে সময়, বিতি গিয়ে দে সময়, আইবো দে সময়, জমানা, মাজি, হাল, মুস্তাকবেল, তিন প্রকারর সময় আছে। হের ভিতরে সময় হইতে বিতি গিয়ে যে সময় যিন আছে, উমুমে মাজি আকা। আগর উম্মতর হযরতে নূহ আলাইহিস সালামর, ইব্রাহিম আলাইহিস সালামর, কওমে আদ, কওমে সমুদ, কওমে লূত, নবী অলর লই বিয়াদবি গরি, শরীয়তর উল্টা চলি, আল্লাহ তাআলারে দুনিয়াত থাকা অবস্থার মাঝে আমভাবে হালাক গরি, এরা অদিনিল আযাব দিয়ে। ইন চাইবাল্লাই অনরে হজাগ গরি দের আল্লাহ, তম্বি গরের, সতর্ক গরের দে, অনে খিয়াল গরো, জমানারে খিয়াল গরো, বিতি গিয়ে দে জমানা, ইনর মাঝে আল্লাহর নাফরমানি গরনর দ্বারা কেন কেন আযাবর মানুষরে দিয়ে। তুঁই ইয়ান চাইয়েরে ইবরত হাসিল গরো, এন্ডিল্লা বেলাইন্না চলিলে আযাব আইবার সম্ভাবনা আছে। ইয়ান অনর দেমাগত ঢুকাইবাল্লাই আল্লাহ জমানা দি শপথ গরের। আর সময় বলতে স্মরণ গরা যেদ্দে বেশি, আঁই বেকার বই থাইলেও যাগই সময়, হাজত লাগিলেও যাগই সময়, সময় হনিক্কাল্লা অপেক্ষা ন গরে। তইলে নিজর প্রস্তুতি লাভ গরিবাল্লাই ভবিষ্যতত সমস্যা ন দাঁড়া ফা, সময় ইয়ান তো যাইবই। এ হতা খিয়াল গরি নিজর তৈয়ারি নিজে গরিবাল্লা যেনে মানুষ প্রস্তুত অয়, ইয়ানর ইক্কা আল্লাহ ইশারা গরিবাল্লাই, আসর, জমানা কি কসম, সমর শপথ গরি হইর। ইয়া, দেবালর মাঝে ঘড়ি আছে দে। দেবালর মাঝে ঘড়ি যুন আছে। ডাং ডাং বাড়ি মারে দে, আগে তো ন মাইত্তো, ইয়া মারে। বাজে বাজে জাগার মাঝে ঘড়ি উন বাজিকে বেল বন্ধ গরি দি। ডাং ডাং মাতিলে ওরা নামাজর মাঝে ক্ষতি অয়। খিয়াল দিয়ান ভালা ন থাকে এন হয়। আসলে চাইতো চাইলে ইবার জরিয়া লাভও আছে। লাভ কি? گھنٹوں نہ تیرے کرتے ہیں یہ ہر دم منادی، گردوں نے تیرے عمر سے ایک اور گھٹا دی۔ ঢাং ঢাং বাড়ি ফরেদ্দে ইবায় কি হঅর অনরে? হদ্দে ইবায় কি হইবো? 2টা বাইজ্জে, 4টা বাজে, হদ্দে না, আরেক্কান হতা আছে। কি হয়? ওই ঘড়ির আওয়াজ ফুনদ্দে মানুষ, জমানার গর্দিশ, সূর্য লড়াচড়া ইনর কারণে তোঁয়ার সময়ত্তুন আরেক ঘন্টা হমি গিয়ই, আরেক ঘন্টা হমি। ঢাং গরি বাড়ি ফইজ্জে, 1 ঘন্টা হমি গিয়ই। ঢাং ঢাং দুই বাড়ি ফইজ্জে, আরেক ঘন্টা হমি গিয়ই। এই যারগই, যারগই। گھنٹوں نہ تیرے کرتے ہیں یہ ہر دم منادی، گردوں نے تیرے عمر سے ایک اور گھٹا دی۔ এই হিসাবে সময় বেশি গুরুত্বপূর্ণ জিনিস। এই সময়র শপথ গরি হদ্দে, إن الإنسان لفي خسر। এ কথাত কোনো সন্দেহ নাই, মানব জাতি বলতে ক্ষতিগ্রস্ত, নোকসানির মাঝে আছে। অনরা হইত ফারন, হদ্দে হুজুর, কোরআন শরীফ এন্ডিল্লা হতা হদ্দে, কিন্তু আঁরাত্তুন, আঁর হতা আল্লাহ হই ন ফারে, আল্লাহ, আঁই তো এবছর বেশি লাভ ফাইয়্যি। সাতকাইন্যার মানুষ ব্যবসায়ী। এই হিসাবে বেক্কুনে গুনার দের বুলি হতা নাই, আঁর হতা আল্লাহ হই ন ফারে, আল্লাহ। মাইনষরে ন হই দুশমনি গরে বুলি লাভ অইয়্যে দে ইন আল্লায় তো জানিবো। আল্লাহ তো দেইখ্যে ন জানে, আঁই বলে গুনারিত আছি বুলি হঅর। إن الإنسان لفي خسر। ইনসান বলতে নুকসানি। হন্নুন, হন্নুন ন, ব্যবসা বলতে নুকসানিত আছে হইতে এক্কান হতা হইলে আরো হয়েক্কান হতা বুঝা যায়। দুয়া মানুষ হাঁডি যার, তানা তানা গল্প গরেদ্দে, অ বিয়াই, বেশি গুনারি দিয়ো মল্লা এবছর। এন হইয়্যে মনতো, ফিছত্তু আছে দে মানুষ যিবায় ফুইন্যে, ইবা কি বুঝিবো? কি বুঝিবো মানে গুনার দিয়ে হদ্দে বুঝিবো দিরি। না, ইয়ান তো আলফাজর তর্জমা অনুবাদ বুঝের দে। এডে ভুতরে আরেক্কান বুঝের। কি? ফিছত্তু আর দুইজন আছে, ইতারা হওয়াহই গরের দে। হদ্দে আঁর হাকু তারা সদর, আল্লাহ। ইতে হইয়্যে নে আঁই সদর? সদর সাব অত গুনারি ইয়ান হইয়্যে নে? ন হয়। অ বিয়াই, বেশি গুনারি দিয়ো আল্লাহ। এদ্দুর গুনারি শব্দ ফুননর সঙ্গে সঙ্গে ফিছর গুনে হদ্দে হাকু তারা কি আল্লাহ? হ্যাঁ? সদর আল্লাহ। इसको कहते हैं, ইন হতাত্তু হতা নেলে দে হদিন আছে, ইন ফইত্য ভাষাত আছে, আরবির মাঝে ইনরে এবারাতুন নস, ইশারাতুন নস, ইকতেজাউন নস, দালালাতুন নস। ইন বুঝিবাল্লা, ফরিবাল্লা, ঢেল খাইয়েরে 16-18 বছর ওটা গইজ্জা ফরিবো। গুনারিত আছে হইনর সঙ্গে সঙ্গে বুঝা যাদ্দে ইনসান সদর আল্লাহ। তইলে সদর অলর হতা হদ্দে। মুফতি সাব, মুহতামিম সাব, পীর সাব কেবলা, হ্যাঁ? শাহ সাব, ইতারার হতা নয়। नहीं है। আল ইনসান। আলিফ লাম যিবা আছে ইবা, বেক্কুনর গলাত উগ্গা আলিফ লাম আছে, বেরাইয়্যে। ইবার আলিফ লাম ইস্তেগরাকি হয়। ইবা তো এডে হইলে হদিন ওয়াজ গরদ্দে না কি গরদ্দে, হইবে তাহলে বেক্কুনে বেরাইলো দে উগ্গা আলিফ লাম আছে, হইলাম দে ইস্তেগরাক মানে বেরাইলো। উগ্গা বারে ন নেলে। মানুষ বলতে সমস্ত মানুষ বেক্কুন নুকসানি। তইলে বেক্কুন সদর নাকি হুজুর? হ্যাঁ, বেক্কুন সদর। সদরও সদর, মুফতিও সদর, কেবলা পীর সাব ইবাও সদর, মেজর প্রেসিডেন্ট সদর, বেক্কুন ব্যবসায়ী। হদ্দে হুজুর বেক্কুন ব্যবসায়ী অইলে হনে হন বাজারত ব্যবসা গরে, হদুন তো বাজারত ব্যবসা গরে, হদুন মসজিদর মেহরাবত বই রইয়্যে, ইবা কি ব্যবসা গরের নে? হ্যাঁ? যিবা আসনত বই রইয়্যে, পীর সাব কেবলা, আজিয়া তো ভরি ভরি খাই নেড়ে। ইবা কি ব্যবসা গরের না? নেই, ব্যবসা গরের। হডে গরে? বাজারত। হন বাজার? বাংলা বাজার ন, কক্স বাজার ন, পৌর বাজার ন। Market, new market ন। পুরান market, new market नहीं है। হডিয়ার মার্কেট? মানুষ বেক্কুন যেত্তে সদর, মার্কেট কোথায়? तमाम के तमाम दुनिया जो है, ये बाजार है। নিউ মার্কেট ন, ফুল মার্কেট। গোটা দুনিয়া বাজার। দুনিয়ার মাঝে বসবাস গরে দে মানব বলতে সব ইনসান তাজের হে, ব্যবসায়ী। بازار ہے دنیا وہ سب انسان ہے تاجر۔ بازار ہے دنیا وہ سب انسان ہے تاجر، غازہ ہے دکاں پونجی عمر مومن و کافر۔ গোডা দুনিয়া বাজার। বাজার অইলে হুজুর দোয়ান এক্কান হন্নত? হন বাজারত নেই ব্যবসা গরো আক্কু? হদে অমুক বাজারত। দোয়ান হন্নত? 3 নম্বর রোডর এডাকত্তু দিয়ান রুম বাদে খাট্টর গাছ উগ্গা আছে ইবার গোড়াত। এন তেন গরি দেখাই দি ফারে। দুনিয়া গোডা বাজার অইলে ইবার দোয়ান হন্নত? মানুষ বেক্কুন বুঝিলাম ব্যবসায়ী, হার দোয়ান হন্নত? দোয়ান তিতা গরি হনো এক্কান ন রাখিয়রে, দোয়ান গারাইয়া দোয়ান ছাড়া, হনো এক্কান দি বইয়ন ছাড়া, ব্যবসা গরেদ্দে, দোয়ান গরেদ্দে এন হনো সদর আছে না? অনরা আছন এডে? উত্তর ন দঅ। আছে না? আছে? ন লর, দেখো, ইচ্ছা করলে উত্তর। হইক্কে না হইক্কে? আছে? নাই? আছে, খিয়াল ন গরো দে। কি আছে? দোয়ান নাই হনো জাগাত। ইতে ব্যবসা গরে, কিদে গরে? তে সদরও, তে দোয়ানও। এন্ডিল্লা সদর অইতে দোয়ান অইতে, এন্ডিল্লা সদর আছে না? আছে। বাজারত উন্দুরর ওষুধ বেচে দে। আতর মাঝে তইলা, চুর গইজ্জে দে লুঙ্গি দিয়ানে আতত। হাঁদর মাঝে ফিন মাইজ্জা উন্দুরর ওষুধ, এডে খরাম ফুকর ওষুধ, ইতে দোয়ানও, ইতে সদর। ইতার দোয়ান হনিক্কা গারাইয়া ন, ইতে দোয়ানও, ইতে কিও? সদর। দুনিয়ার মানুষ যে ব্যবসার হতা হইর, মানুষ বলতে বেক্কুন সদর, দোয়ান হডে? যার যার শরীর তার তার দোয়ান। আজা হে দোকাঁ পুঞ্জি উমর মোমেন ও কাফের। بازار ہے دنیا وہ سب انسان ہے تاجر۔ আজা হে দোকাঁ পুঞ্জি উমর মোমেন কাফের। বুঝিলাম? ব্যবসায়ী মানব, সমস্ত মানব ব্যবসায়ী। দোয়ান কোথায়? শরীরর পার্ট যিন আছে ইন দোয়ান। দোয়ান গরিবার লাই, ব্যবসা গরিবার লাই কুম লাগে। কুম কি? যে হনো এক্কা দোয়ান গরে, যে হনো দোয়ানর কুম অইয়ে দে টাকা। এই বাজারত, দুনিয়ার বাজারত ব্যবসা গরে সবজন হইদ্দে এডিয়ার কুম অইয়ে দে টাকা নয়, উমর, হায়াত। ফোয়ারে যেন টিঁয়া দিয়রে ব্যবসাত লাগাই দে, আল্লাহ সমস্ত মানবরে দুনিয়ার বাজারত কুম দিয়রে ব্যবসাত লাগাই দিয়ে। কুম কি? উমর, হায়াত, হায়াত। বস দিয়ে দে আল্লাহ, উমর দিয়ে দিয়ন কুম। বাজার হডে? দুনিয়া। ব্যবসা গরেদ্দে ইতা মানুষ বেক্কুন ব্যবসায়ী, দোয়ান হডে? শরীরর পার্ট। কুম কি? উমর। আজা হে দোকাঁ পুঞ্জি উমর মোমেন কাফের। ইমানদার কাফের কোনো হতা নাই। মানব নাকি? হায়াত আছে। কাফেরত্তু হায়াত আছে, ইমানদারত্তু হায়াত আছে। বেক্কুন দুনিয়ার বাজারত থাকে, বেক্কুন ব্যবসায়ী। এহন ফাইলাম দুনিয়া বাজার, মানুষ ব্যবসায়ী, কুম অইলদে হায়াত। লাভ গুনারি কি? ব্যবসা গরেদ্দে লাভল্লা, দুনিয়ার ব্যবসা, যে হনো ব্যবসা, হঅরর গরো, বাজমালর গরো, পাট বেচো, যে হনো জিনিস দোয়ানর উদ্দেশ্য লাভ পান। লাভ মানে কি বেশি পান? কুমত টিঁয়া বেশি। দুনিয়ার বাজারত উমরর হায়াতর পুঞ্জি দি শরীরর পার্ট লইয়েরে গরিবা দে ব্যবসার লাভ কি? টিঁয়া ন? কি? جنت ملا جس تاجر کو وہ فلاح پایا، حاصل ہوا جس شاہ کو پھر نارون کایا۔ দুনিয়ার বাজারত্তুন হায়াত ইয়ন লই হনো মানুষ যদি জন্নতত যাইবার তৌফিক আল্লাহ দান গইজ্জে দে অইলে কামিয়াব হে, লাভি। দুনিয়ার মাঝে বাদশাই গইজ্জে, রাজত্ব গইজ্জে, প্রেসিডেন্ট গলাইয়ে, যারে বা তারে মাইজ্জে, যারে বা তারে টাইক্কে, যারে বা তারে গলাই ফেলাইয়ে, কিন্তু শেষ সময় যদি হডে যা ফরে, জাহান্নামত যা ফরে ইবা ক্ষতিগ্রস্ত। লাভ গুনার হিসাবে একুলে ন ওকুলে। ومن زحزح عن النار وأدخل الجنة فقد فاز. হদে এডে হুজুর বিল্ডিং টিল্ডিং বানাইয়ে দে, এত গরিয়েরে আছে, হত ডইল্যা গরিয়েরে, আয়াশি ফুরতনির মাঝে জীবন হারাই দিন, কেন বেঙ্কি গুনারি না, یہ دھوکے کا سامان ہے۔ লাভ গরিবো হই ঠালাইয়ে, ফাইবার অর্থত ছিরি গিয়ে। ঘরগান বান্দিলে নেড়িবল্লা, নেড়িবার সময় সেদে নেড়ে রাইক্যে দে ফইর ফারত, ঘরগান আমি ফইন্দে তাস খেলার। ومن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. ঘুম ন যাই হষ্ট গরি ফুয়াইন সাইনগুনরে এত গরি ডেভেলপ গরি, কিয়ারে ফ্যান্ট ফিঁদাইয়ে, কিয়ারে বইতা ন দের টাইট গরি ফিঁদাই দিয়া গেলে, কি আল্লাহ। ডিগ্রি লইয়ে, এক ফোড়া কেষ্টা আইতো ন দের, এরাইয়া ফিতলা ঢোল তান্তিলা গরি ফেলাইয়ে, ফুয়ারে জলিলা গরি ফেলাইয়ে, হাজত লাইবো বুলি। তা আমার দত্তম মাইয়ে, বাপ্পান ইক্কা গিয়ই, ফুয়াইনুন একজনও এডে ন থাকে। আইস্যে না হাজত? ধোঁকে কা সামান। দুনিয়ার আয়াশি ধোঁকে কা সামান। কামিয়াব কে? জন্নত পেলে। ক্ষতিগ্রস্ত অইবো কে? জাহান্নামত যাইবো। তইলে ফাইলাম। দুনিয়া কি বাজার মে উমর কি আরাং লই, উমরর আরাং লই, শরীরর পার্ট লই ব্যবসা গরে দে মানুষ ইবা কামিয়াব অইবো। কিন্তু শরীরর পার্ট হদ্দে ইবা তাকর দই। দোয়ানর মাঝে যেন তাক থাকে, মাল্লা ইবার তাক, একখান, দুইখান, তিনখান, চাইরখান যেন তাক থাকে। এন্ডিল্লা মানুষর শরীরর পার্টর মাঝেও চাইরখান তাক আছে। চাইর তাকর মাঝে চাইরখান মালর হতা হঅর আল্লাহ। দুনিয়ার হায়াতত চাইর তাকত চাইরখান মাল যে ব্যবসায়ী রাখিবো, ইবা কামিয়াব অইবো, অর্থাৎ জান্নাতত যাইবো। إلا الذين آمنوا, এক। وعملوا الصالحات, দুই। وتواصوا بالحق, তিন। وتواصوا بالصبر, চাইর। এই চাইরগান জিনিস চাইর তাকত যাত্তু থাকে, দুনিয়ার বাজারত ও কামিয়াব। হয়ান হইলাম দে? চাইরগান। جس تاجر کے طاقوں میں ہو چار چیزیں یار، نقصان کی سب گھاٹیوں سے جائے گا ہو پار۔ যে ব্যবসায়ীর তাকর ভিতরে চাইরগান জিনিস থাইবো, হনো জাগার মাঝে বাধা সৃষ্টি অইতো ন, ঘাটি ফারাই, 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 ফারাই জান্নাতত যাইবো। কি কি? ایمان و عمل، حق و صبر کی ہے وصیت، قرآن میں ہے سب کے لیے رب کی نصیحت۔ মনে রাখবে, চাইরগান জিনিস, ইমান, আমল, হকর ওসিয়ত, সবরর ওসিয়ত। এই হতা দুনিয়ার সব মানুষর লাই গইজ্জে দে আল্লাহর নসিহত। হডে? ফুতিত কোরআন শরীফ মে। ایمان و عمل، حق و صبر کی ہے وصیت، قرآن میں ہے سب کے لیے رب کی نصیحت۔ এক নম্বর ইমান। দোয়ানর মাঝে মাল রাকে দে বেশি দামি আছে দে ইবা ভুতরে নে নাকি বারে? বাজো মালর দোয়ানর মাঝে যারা বেচে, ফুরানা বেচে, ইন ভুতরে নে বারে? ইন লটকাইয়েরে দে, ইন চুরি ন গরে তো, হনিক্কার মাথাত বাজিলে তো জ্বালা মারে। ফেলাইয়েরে দে হনো হনো। তোয়াইলে দে নেড়াই দে, বারে ফেলাই। যিন হীরা জওহর, স্বর্ণা, এ জাতীয় জিনিস, কিমতি ফাত্তর, ইন লটকাইয়া বারে নে ভিতরে? ভিতরে মানে হডে ভিতরে, পকেটর ভিতরে না নাকি ড্রয়ারর ভিতরে? ক্যাশ পেটির তলে ভিতরে, ড্রয়ারর ভিতরে গরি রাকে দে, এডে ভিতরে। কিয়া দামি বেশি ভিতরে রাকা ফরে। চাইরিয়ান মালর ভিতরে দামি বেশি, ইমান, আমল, ওসিয়ত বিল হক ওয়াস সবর, চাইরিয়ানর ভিতরে দামি হন্নান বেশি? ইমান বেশি দামি। এতল্লা ইমানর স্থান আল্লাহ রাইক্যে দে ফিডত নে মাথাত? মাথাত। কলব মে। ইমানর স্থান ভিতর। ভিতরে লুকাইয়া। ন বুঝো। মাথাত হইয়ে দে হুজুরে, এই মাথায় বুঝিয়ে আনা ফরে হিসাবে হইয়ে দে, গলত ন, এনে দূরত্ব ফাক্কাইয়া হইয়ে দে। কলব মে। হডে থাকে? কলবর ভুতর থাকে। তাসদিকুম বিল জানান, দিলে বিশ্বাস গরা। ভুতরে দামি জিনিস, 1 নম্বর হতা। এই ইমানর আল্লাহর মেহেরবানি, ইমানদার বনিবার আল্লাহ তৌফিক দান গইজ্জে, আলহামদুলিল্লাহ ফরন। আলহামদুলিল্লাহ, ইমানদার বনিবার তৌফিক অইয়ে। ইমান হনিক্কাত্তুন নাই যে অইলে আত তুলো। এডে ন আইয়ের যেন। আচ্ছা। আল্লাহ সুবহানাহু ওয়া তাআলার মেহেরবানি, বেক্কুন ইমানদার। তইলে আঁরাত্তু ইমান আছে। আছে দে নাই হইতে জিনিসানর ফরিচয় থাআ ফরিবো। মানুষ উগ্গা বলে গেরাইম্মা মানুষ শহরত বেড়াইতে গিয়ে বিয়াই রয়ে। ইতারা তো নিউ মডেল। এক ঘর অল বাইন্দে দি তারারে আধুনিক যুগর জিনিস ফুরাইয়া কামরার মাঝে। এডে তো ঘরর মাঝে লাম্বা গরিয়েরে গাছ লই বারি দে দে। গেরাইম্মা ঘরর বেড়ার ঘর। হেডে লক অটো টানিলে ঠক গরি লক ফরি যাগই। ওটা হচ্ছে চিপ দিলে অটো লক আছে। কামরা যিয়ানর মাঝে রাইক্কে তালরে, যে ফোয়ার কামরা রাইক্কে, ফোয়া ইবা দোয়ানত থাকে। ফজর মে আইস্যে, বারে লত পাইয়ে। ইতারা উডি যন 9টা বাজে, গেরাইম্মা মানুষ শহরে উডে, তে বাড়ি বেত্তুন শহরে উডি গিয়ে বেচারা নোয়াজ ফইত্তে গিয়ে ওই কামরা খুলিয়েরে নোয়াজ ফরি নেইল্লে আইবার সময় ইতে লত পাইয়ে। আসসালামু আলাইকুম, তালে হত্তে আইস্যো? হদে আঁই তো হাইলা লইতে আইস্যি। তে ঘরত থাইক্কিলা মসজিদত নাকি? হদে নয়, তোঁয়ার ঘরত থাইক্কি তো। হন কামরাত থাইক্কো? হয় তুই থাকর দে ইয়নত। আর তাই বলে দিন। ও মারে, তে অনে আইস্যো দে, ইক্কা আইস্যো দে, লক গইজ্জো না? হদে না, ইন আঁই ন গরি, ভাই, আঁত্তু ইন অভ্যাস নাই। লক ন গরে বলে। ইবা যে লক মানি আনে, কি হাম অইবো? গেরাইম্মা মানুষ লক গইজ্জো না? হদে না, ইন আঁই ন গরি, ভাই, আর এই মানুষ ন। ইতে হদে ও বাজি লক যেত্তে ন গরে, কিনে কি জিনিসপত্র হনো চুরে টুরে লই গেল গই নি? আর তালই, কম্পিউটার গো আছে না রে? হয় না, না, এডে কি কম্পিউটার ওয়া নাই। আরো ডর ন, লক ন গরে হর কিও নাই। কম্পিউটার নাই। দৌড়ি গিয়ে ইতে যাই সাত দি লক। লক। চাবি দি খুলিতে খুলিতে বুড়া ভাইয়ে ফুইছ্যে। হদে, আর তাহলে তারা অজর গইজ্জো, মিছা হতা কা হঅ? হদে কি? ও লক তো অনে গইজ্জো। হদে হনে হদে ওরা সাক্ষী দি ফারিবি না? লক গইজ্জি দি। খুলিয়েরে সাতে কম্পিউটার আছে। তখন নাই বিলে হইলে কম্পিউটার, হদে ইবা কি? তা আছে কইতে কি চিনা ন ফরিবো মানে, টেবিলর উপর আছে তো ইবারে, হদে ইবারে নাকি হদে কম্পিউটার, ইন ওরা আঁরা চিনি নে গেরামর মানুষ। তা আছে কইলা দে, হদে নাই তো। তা ন অয়। তা আছে নাই কইতে, লক গইজ্জো নে ন গরো কইতে জানা ফরিবো না ন ফরিবো? চিনা ফরিবো না ন ফরিবো? ইমান আছে কইতে ইমান চিনা ন ফরিবো? হঅ চাই। ইমান কাকে বলে? দুনিয়ার বাজারত শরীরর মাঝে, কলবর মাঝে ইমান হদে জিনিস আছে নে নাই? অনে হইবা যে আছে। চিনো নে? হেন কইলে কেন কইবা? হদে ইমান এরি, ন গরি কইলে কি মানিবো না? এতাল্লাই ইমান কাকে বলে, হন্ডিল্লা অইলে ইমানদার, ইনর হাকিকত কিয়া হ্যায়, ইমান কি হাকিকত কিয়া হ্যায়, ইন শিখন ছাড়া সম্ভব ন। শিকা ফরিবো। এই শিকা শিকির কেন্দ্র মাদ্রাসা। ইন শিক্ষা দেদে কোরআন শরীফে। ইন শিক্ষা দেদে শরীয়তর দলাইলে। ইন এডে যে শিক্ষা দে এডে মানুষ ন যা দে। কিছু দিন দরদি মানুষ অলে দয়া মায়া গরি, মানুষ আছে দে এডে হতা ইন হইবাল্লা ব্যবস্থা গরে। ইনা মাহফিল। হদুনে হয়, হদে ইনে হদুন কি গরে ওরা, আইজ্জা এডে, হাইল্লা ওডে, গুঞ্জনে গরে। মানে ইয়ে মৌলভী হনো হাম নাই তো, সরকারত হার মসজিদত, গুঞ্জার ফদে ফদে হার, সিয়ন সিয়ন লাদের। হনো হাম নাই উনত্তু। উদা মাহফিল গরন, মাহফিল গরন। গরে কি ন বুঝি, নাই হে। ফলা সালিমা গিয়ে যেত্তে বিয়ারাইম্মাত্তু, ইতে হসপিটাল ন যাতো। তো ডাক্তররে এক্কা হষ্ট গরি আনি তার ঘরত গেলাই ইঞ্জেকশন মারা। সমাজর মানুষ দিন শিকিবাল্লাই মাদ্রাসাত ন যায়, ফোয়াছারে ন ফরায়। হার যিবা এব্বেরে দুনিয়ার হাজত ন লাগে, ইবা হুজুরর কাছে গিয়ে হনো ফরত যাই রে। হদে হুজুর ইবা কা রাইক্কো? হদে বাজি রাখিদ্দে অয়, ফোয়া তো গুরা ফোয়া ফানলা। হদ্দে ন, গুরা ন অইতার বয়স অইয়ে। তে এতদিন ন আনো দে? হদ্দে ইয়ো ন আইনতাম, বেশি ফেশাব গরে রাইত্যা। বিছানার মইধ্যে বেশি ফেশাব গরে, তে লওনর গছে দিত। তই কিছু ভাত টাত কটা খাইবো, হদ্দে এডে দে, হদ্দে। ভাত এডে দে বলে। তে রাইত্যা তাইলে কম্বল টম্বল হদ্দে ইন এডে কেঙ্গনাত্তু দে হদ্দে। বেক্কিন গছাই আইগিয়ে, ইবা হন্নুয়া? ফেশাব গরে দে ইবা। যিবা হাবিল আছে, ব্রেইনওয়ালা, মেধাবী ফোয়া, ইবারে ফেনর ভিতরে গলা টাইট গরি ওরে দিয়েছে হডে? স্কুলত। দুনিয়াই বুঝিবল্লা। ইমান আছে নে নাই? আছে? নাই হইতো চিনা ফরিবো, আছে নে নাই আতাই যা। নাইও হই ন ফারিবা, আছেও হই ন ফারিবা, নামাজি তা ফরিবো, হদ্দে হন আছে হারা এডে। এতাল্লাই ইমান কাকে বলে, ইন যেডে শিকের ন যা দে, এই ইমানর কিছু হতা, ইসলামর কিছু হতা, আংশিক ভাবে দরকারি দিয়া বুঝাইবল্লা মাহফিল গরা যায়। এই সাফাই লম্বা হতা হইবার সময় নাই তো, এদ্দুর হতা বুঝন। হদ্দে ইমান মানে হুজুর কলমা ফরন এরি? نہیں ہے۔ تصدیق ما جاء به النبی صلی اللہ علیہ وسلم ضرورتاً۔ আল্লার নবী, আল্লার ফক্কত্তু যা হতা আইন্যে সব হতারে বিশ্বাস গরনর নাম ইমান। যিন আইন্যে, আইন্যে দে ইয়ানর সন্দেহ ছাড়া অইলে, নবীর আনার সন্দেহ ছাড়া অইলে, মানা বিশ্বাস গরন, ইয়ানর নাম ইমান। ইন ফরজ অক, ইন ওয়াজিব অক, ইন হারাম অক, ইন সুন্নত অক, ইন মুবাহ অক, ইন নফল অক, গরা ফরক, ছাড়া ফরক, গোটা শরীয়ত আল্লার নবী আইন্যে দে সব হতারে বিশ্বাস গরনর নাম ইমান। এহন যে হনো জিনিস দামি জিনিস, ইয়ানরে আরো দামি বানাইবল্লাই, ডেভেলপ গরিবল্লাই মানুষে চিন্তা গরে। ইমান যেত্তে এত দামি, যে ইমানর মাধ্যমে আল্লাহ সুবহানাহু ওয়া তাআলা জান্নাতর ফয়সালা রাইক্যে, ইয়ানরে কামেল গরিবল্লাই, স্বয়ং সম্পূর্ণ গরিবল্লাই বুদ্ধিওয়ালা মাইনষে চেষ্টা গরে। ইমান কামেল কেনে হবে? ইমান ইয়ান কামেল অইবল্লাইও কোরআন শরীফ লাগে। إذا تليت عليهم آياته زادتهم إيمانا। যে হতা আল্লার তৌহিদর হতা, রিসালতর হতা, কিয়ামতর হতা, যিন ইমান লই সম্পর্ক আছে, ইন অনর ভিতরে বাড়িবল্লাই, কাইফিয়ত, অবস্থা ডেভেলপ অইবল্লাই কোরআন শরীফর আয়াত তো না। কোরআনর দ্বারা মানুষর ইমান বাড়ে, ডেভেলপ অয়। অইতে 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 কামেল ইমানদার অইয়ে হঁত্তে হইবা, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين والذين آمنوا أشد حبا لله। আল্লাহ ফরমাদ্দে, ইমানদার কামেল অইয়ে এ হতার প্রমাণিত হবে, যেত্তে মানুষ আল্লার হক্কত মাঝে আশেক বনে। ফল অই যাগই আল্লার। ইমান কামেল অইবো দে আল্লার ফল অইলে। আল্লার হক্কত আশেক বনিলে কামেল ইমানদার। কামেল ইমানদার, অনে কামেল ইমানদার নে নাকেস ইমানদার? অনর ইমান সইয়ান সম্পূর্ণ নে নাকি আদ্দেইন্যা? এন হইলে হনিক্কা হইবো না, আঁর ইমান আদ্দেইন্যা। বেক্কুনে দাবি গরিবো, আঁই উডা কমপ্লিট সইয়ান সম্পূর্ণ ইমানদার। হম বুঝছ না আল্লাহ? হনিক্কা উয়ান স্বীকার গইত্তো ন। কিন্তু তাত্তু উসার গইল্লে দাড়ি কা নাই, অ হতা ইয়ং হই ফারিবা। ন বুঝো। দাড়ি হতা হই ফারিবা, অনত্তু ইমান আর নাই তো। তো নোয়াজ ন ফরন দে, হন ফরি গিয়ে দিন জুমা বুঝি, হতা গত শুক্রবারে ফরি ন ফারি, এক্কান দরকারি আমার চিনি অনেরি। ইতে ফাঁচ ওয়াক্ত ইন্দরে নোয়াজ বুলিও ন বুঝে, কমাস কম জুমান বুঝে, হেডেও ফইত্তো জুমান ন অইয়ে। কিন্তু ইমানদার হয়, পূর্ণভাবে ইমান, আর কি আদ্দেইন্যা ইমানদার না বাজি হয়। এদিন এক্কে জোহর গই দিবা, খুলনা জোহর দে তোর, নয় ইবা আর হালি। তে হালি গলে মেরে হাত চাড়ে করে টেস্টি বই জোহর গই করে। হদে অসুবিধা কি? তুঁই ইমানদার ন না? হদে সইয়ান সম্পূর্ণ ইমানদার। তে বেগানা মাইয়া করে ডাকে বই জোহর দে, হতা ইয়ং হই ফারিবা, আর কি হই ফারিবা। এদিন না তুঁই কি আঁর গাড়িত্তু লামিয়রে কি গিলা গইজ্জে, আঁই তো চা খাইতে গিয়ে ইটা দি চা ন হ, তুঁই আমার তেলাই নাস্তা গরো, লামিলা দি কিয়ল্লা, হ ন দেখো, হদ খিয়াল গইজ্জে, তুঁই তিয়ারি দে, হ তিয়ারি দে না, ফেশাব গরি দে তো, পশ্চিমিক্কা। তিয়াইয়রে পশ্চিমিক্কা ফেশাব গরি দে, কামেল ইমানদার। বেক্কিন ফেলাই ন দে, গাড়ি যার ভিতরে তাড়াতাড়ি বেশি ফেলাই দি, ঠেলি ফেলাই দি গলি, বল, বল বুলাই ইমান। ইমানদার না? ন? অ ইমানদার, কামেল ইমানদার ন দে। হদ্দে কামেল ইমানদার বুলি হইদ্দে নে, তোঁয়ার হোয়ানি ন অইবো। আল্লার নবী হদ্দে তুঁই কামেল নে নাকি নাকেস, সেইয়ান সম্পূর্ণ ফুল 90 ডিগ্রি। শতে শত ইমানদার অনে মিটার দি চাবো। যে হনো জাগার মাইজ্যে মিটার দে দে নে? টায়ার মাইজ্যে পাম্প দে দে, তার তো মিটার উগ্গা আছে। লাগাই দি চায়, ফুল অইয়ে নে। হিন চিবিলে ন, হিন দি চা ফরে, দেখাই দিবো। আল্লার নবী উগ্গা মিটার দের, তুঁই কামেল ইমানদার অনে মিটার লাগাই দিছ। হদ্দে ইবা হন দোয়ানত পা, হইতে ন ফারি। ইবা মাদ্রাসাত পা দে। ফুইলান দিবা ইয়া। لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. ভালোবাসা এক্কান গরন মাইনষর মেজাজ আছে। বাফরেও গরে, ফুতরেও গরে, বন্ধুরেও গরে, তালরেও গরে। সবজন, যে হনিক্কালে ভালোবাসা রাখা যায়, সবজনর ভালোবাসাত্তুন আরো আঁই নবীর ভালোবাসা যদি তোঁয়ার ভুতরে বেশ অয়, মনে গরিবা তুঁই কামেল ইমানদার। মিটার দিল দে, ইয়া দিছ না? তে মিটার দিলে এরে ন লরে, কিয়া? মিটার ইবা এসার দে, নবীর ভালোবাসা থাকিলে, বাজি, যারে ভালোবাসে, ইতার নিয়মে, ইতার আদর্শ পালন গরা ফরে, ইয়ান এক্কান মানুষর মেজাজ। কেন? যারে গম লাগে, তার নিয়মে চলিতে মনে হয়। তার হতা মানতে মনে হয়, তার উল্টা চলি ন ফারে। যারে গম লাগে, তার নিয়মে চলে, তার হতা মানে। তইলে নবীর ভালোবাসা ফুল থাকিলে বাফর ফুতর দুনিয়ার সব জনর ভালোবাসাত্তুন আরো নবীর সকল, নবীর সুরত, নবীর সিরত, নবীর হতা, ইনরে প্রাধান্য দিয়া ফরিবো। কিন্তু ভালোবাসা দেখায় নবীর নাফরমানি গরে, ফাগলামি। تعصي الرسول وأنت تظهر حبه وهذا لعمري في الفعال بديع. لو كان حبك صادقا لأطعته فإن المحب لمن يحب مطيع. ومن يدع حب النبي ولم يفد بهديه فسفاهة وحرام. لو كان حبك صادقا لأطعته فإن المحب لمن يحب مطيع. ومن يدع حب النبي ولم يفد من هديه فسفاهة وحرام. فالحب أول شرطه إن كان صدقا فطاعة ووفاء. আল্লাহ। ভালোবাসা, নবীর ভালোবাসা প্রাধান্য দিয়া ফরিবো যদি কামেল ইমানদার। ইয়ানর ফরমান কি? নবীর ফুল ভাবে আদর্শ, নবীর সুন্নত, তরিকা, কওল ও ফেল ইনরে আফনা। হদ্দে হুজুর, ভালা গরি নমাজ ফইল্লে, ভালা গরি এবাদত গইল্লে, না, তোঁয়ার এবাদতর ভালা, ফরায়েজ, নওয়াফেল, সব হতা ইন গরানিল্লাই তোঁয়ার দিল্লাগির সাথে গরি ফারিবা দে হঁত্তে? মজা লাগিলে। হনো জিনিস মজা লাগিলে এরি দি ন ফারে। হনো জিনিস মজা ন লাগিলে বরাজুর হামাই ন ফারে। ইয়া সব আতো বদে, বিরিয়ানি মজা বাদে মানুষ ঠেলিয়েরে দুঁরাই ফারে না? ফারে? অবা কি অনা? বেশি এন্তেজাম আছে আঁরত্তুন, আঁরার বেশি গলতি হষ্ট গরি ফইসানি গইজ্জো বা এক্কান ধৈর্য ধরো না। ঠেঁড়া ভাঙি হুজুররে ঠেলি দেবত তুইতে ওই সাথে। কিয়া মজা অইয়ে দে? ন বুঝো? আর যিন মজা ন ফায়, ইনরে ঠেলিয়েরে কেন ইক্কা গলাই ন ফারে দে। মসজিদত যাই, শুক্রবারে মসজিদর উডানত বই তাই, গাছর শিয়রর উঅরে বই তাই, এনে ডাকে মিক্কা দোয়ানত বই তাই আবুল বিরিতানি। হদ্দে উবা নমাজর আজান দিয়ে, আগর ফিছর সুন্নত আছে, এর কিছু তালিমর মসজিদ গলো ভাই, হে, অইন্য গলাই দে, বুঝছেন না? যা নমাজ তাল্লা, যা। 3 দিন তো বলি গিয়ে ছুড়ে আনে নাই। ইতারে গলাই ন ফারে দে। ন গলে কা, মজা ন লাগে। গলে, হতন গলে, মজা ন লাগে, হামত মাঝে বলাজুরি। শুক্রবার জুমাত মাঝে আইবার হতা আছিল, ওরা ন দেইলাম দে তোরে। হদ্দে না গিয়ে তো। হদ্দে আঁই তোরে ন দেই দে। হদ্দে তুঁই বিলবিল দাঁই দেখি। আর তোর দে। তুঁই ইমামর ফিছে তুই এই না হদ্দে, তোরে তুই দেখিয়স। তাই তোরে ন দেই দে, হদ্দে তুঁই রুকুত যর দি আঁই গল্লি গই। তো সালাম ফিরাই ভাই দে, ইয়ো ন দেইলাম দে। হদ্দে তুঁই ইক্কা বামিক্কা সালাম ফিরাই দি আঁই এডে আই গি। হে তন তা দে। রাই ন ফারে দে কিয়া, মজা ন লাগে। যাত্তুন আল্লাহ আল্লাহর রসুলর ভালোবাসা ফুল ন থাকে, ইবাত্তু এবাদতর মাঝে মজা ন অইবো। ফুল থাইবো কামেল ইমানদারত্তু। কামেল ইমানদার কাকে বলে? আশেককে বলে। ভালোবাসা ফুল আইলে বুঝিবান দে তুঁই কামেল ইমানদার। যেত্তে কামেল ইমানদার অইবা, নবী আল্লাহ রসুলর ভালোবাসা বেশ অইবো, হালাওয়াত ইমান। ইমানর মজা ফা ধরিবা। ثلاث من كن فيه وجد بهن حلاوة الإيمان. আল্লাহর নবী ফরমাদ্দে তিন্নান জিনিস যে ব্যক্তির ভিতর থাকে, এ মানুষ ইবা ইমানি হাজর মাঝে মজা ফাইবো। 1 নম্বর এডে, من كان الله ورسوله أحب إليه مما سواهما. আল্লাহ রসুলর ভালোবাসা দুনিয়ার সব ভালোবাসাত্তু বেশি অইবো। ওডা হাদিসর মাঝে, ওই হাদিসত আল্লাহর নবী হইয়ে দে, কামেল ইমানদার অইবার লাই আঁর ভালোবাসা বেশ লাই। এ হাদিসে হদ্দে, আমলর মজা ফাইবার লাই আল্লাহ রসুলর ভালোবাসা বেশি অইবো। তইলে কামেল ইমানদার কাকে বলে? হতা এক্কান, কামেল ইমানদার হদে যিবা আল্লাহর আশিক, নবীর আশিক, ফুল বাফি। কামেল ইমানদার হদে যিবা ভালোবাসা বেশ অইলে ইমানি হামত মজা ফায়। এহন যেত্তে মজা ফাইবা, আসরাই ন ফারিবো। তই আইদ্দে, ফইলা তাকত ইমান, কলবত আল্লাহর আশিক বনি। কেনে আশিক বনিবা? আল্লাহর ফরিচয় লাভ গরা ফরিবো। মহব্বত কেনে আইয়ে, ইনর কিছু তফসিল আছে। ইয়ার ফর যেত্তে আশিক বনি যাইবা গই, এহন আমলর ময়দানত নামিবল্লা তোঁয়ার আর ঠেলা ন ফরিবো, টানা ন ফরিবো, মজা মাসুদ অইলে, وعملوا الصالحات. নুকসানির মাঝে নয় ওই মানুষ যিবার ভিতরে ইমান আছে, আল্লাহর আশিক বইন্যে, ইয়ার ফরে আমলর ময়দানত নেক আমল গরে। এতল্লাই বাজি কিয়া ইমান কামেল অইবার লাই, ইমান কামেলে ইমানরে, কামেল ইমানে আমলরে সাদিয়ন দেখি, মুহাক্কিকিনর ভিতরে ইমানর তারিফ পরিচয় দেওয়ার মাঝে বাজি কিয়া আমলরে রুকুন বুলি হয়। কি হয়? تصديق بالجنان، عمل بالأركان، إقرار باللسان. তিনিয়ান কে مجموعہ کا نام ایمان ہے। উদা এনে ভিতরে বিশ্বাস আছে, সেট্টো নেড়ি থাকে نہیں ہے। নমাজ ন ফরে হে, হেন অইলে ন অইবো। আমল এন জিনিস দে, ভালোবাসা যদি থাকে, ইবা ন গরি থাই ন ফারে। তইলে ইবা গুয়াকে কামেল ইমানর রুকুনর ডইল্যা, ফিলারর ডইল্যা ইমানর আমল ইবা। নেক আমল গরে। তইলে নিজর ইমান, আল্লাহর হকর মাঝে বিশ্বাস, নবীর হকত বিশ্বাস, আখেরাতর বিশ্বাস, আল্লাহর সিফাতর বিশ্বাস, নবীর গুণাগুণর বিশ্বাস, ইন গরি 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 থাকে, আমলর ময়দানত লামে। নিজেও বিশ্বাস গরে, আকিদা ঠিক, আমলর ময়দানত লামে। আবার ফররও সহি শুদ্ধ আকিদার উঅর আনিবার লাই ওসিয়ত গরে। تواصوا بالحق. বাইট্টা গরি গরি হইদ্দে। 3 নম্বর তাকর ভিতরে হকর ওসিয়ত গরে। হক মানে কি? হক মানে العقائد الصحيحة, হক মানে الأعمال الصالحة. দুনিয়াত সহি শুদ্ধ আকিদা নিজেও রাখে ইমানদার, ফররও সহি শুদ্ধ আকিদার উঅর আনিবার লাই আপসর মাঝে ওসিয়ত গরে, তাকিদি নসিহত গরে। ওসিয়ত মানে কি? আঁই মরি গেলে এক্কু জমিনান দিও না মসজিদত, এন হইজন, মরিনর ফদে দিবো দে, ইয়ানরে ওসিয়ত কয়। یہ نہیں ہے, ওসিয়তর এক মানি তাকিদি নসিহত ہے। সব সময় একজন অফররে তাকিদে নসিহত গরে, হকর, মানে আকিদা সহি, নিজর ভিতরেও রাখে, আকিদা সহি ফরচার গরিবল্লা চেষ্টা গরে। এক, নেক আমল গরাইবল্লা মাইনষরে তাকিদে নসিহত গরে। তিন তকত, وتواصوا بالصبر. সবর মানে হারাফ কামত্তুন বাধা দিবার লাই, গুনাত্তুন এহতেরাজ গরিবার লাই, মানুষরে বাঁচিবার লাই একজন অফররে ওসিয়ত গরে। সবরর মানি, এক মানি সবর, এবাদত গরিবার সবর, গুনার ফরিবেশত্তু নিজরে সঁড়ি রাখনর সবর, মুসিবত আইলে ধৈর্য ধরনর সবর, হনো উমুমি আফাত মুসিবত অইলে ইনর উঅরে সবর গরন। সবর চাইর ফরকারর সবর আছে। 1 নম্বর সবর অইলদে ইয়ন্তি গুনাত্তুন বাঁচাইবার লাই একজন অফররে ওসিয়ত গরে। তইলে আকিদা সহি, ভালা আমল, ইন অইলদে ভালা। সহি আকিদাও ভালা, আমলে সালেহও ভালা। গুনাত্তু বাঁচন হদে গুনা, ডঁর অইলেও হারাফ, বড় অইলেও হারাফ, ছোঁড়ো অইলেও হারাফ। গুনা হদিন হারাফ, গুনা হারাফ। উন ভালা। তইলে বাইট্টা গরি বলো, ভালা হামর ওসিয়ত গরে, হারাফ কামত্তুন বাঁচিবার কি গরে? ওসিয়ত গরে। আরো বাইট্টা গরি বলো, আমর বিল মারুফ, নাহি আনিল মুনকার। ভালা হামর অর্ডার গরে, বুরা হাজত্তুন বাধা দে। এ হাম্মান আছে যে ব্যক্তিত্তু থাকন মাঝে নিজেও আমল গরে, ইমান আছে। ইমান, আমল, ভালা হামর ওসিয়ত, ভালা হামর অর্ডার গরে, বুরা হাজত্তুন বাধা দে। আমর বিল মারুফ, নাহি আনিল মুনকার। ইয়ান যদি ফা যায়, মানুষ ইবা নুকসানি মে নেহি, কামিয়াব হুয়া। তইলে আমর বিল মারুফ নাহি আনিল মুনকার ইয়ান লই অনে ভালা হামর অর্ডার গরন, বুরা হাজত্তুন বাধা দন। ইয়ানরে আরো বাইট্টা গরি হইলে আঁরার দেশর এহন রেওয়াজ হিসাবে মাইনষে মনে গরে দে আমর বিল মারুফ নাহি আনিল মুনকার মানি তবলিগ গরন। ভালা হামর অর্ডার গরা, বুরা হাজত্তুন বাধা দিয়া ফরিবো। ভাই, এসব তবলিগ ন গইল্লে উফায় নাই, এসব ওয়াজ, নসিহত, মাদ্রাসা, ইন ন অইবো হাম, আইয়ো, এন হয়। নেই হে। আমর বিল মারুফ নাহি আনিল মুনকার ইয়ান ফরিবেশ সৃষ্টি গরিবল্লাই কেবল দা মুরব্বি যিবা তবলিগ আছে ইবা ন। ভালা হামর অর্ডার গইত্তে, বুরা হাজত্তুন বাধা দিতে, ভালা হন্নান, বুরা হন্নান জানা ন ফরিবো? ন ফরিবো? আর নইলে তো দুবাইত্তু আইস্যে দে দুলাভাইয়ে নিজর বউঅর ভাইয়রে বলে 1 লক্ষ টিঁয়া দিয়ে। তল্লা তো কিছু আনি ন ফারি, ও ভাই, তোর 1 লক্ষ টিঁয়া ল, তোর তো যিয়ন যিয়ন ভালা লাগে ইয়ন গরিবি। ইতে এই দিন দিয়ে শহরত। এদ্দুর আছে আর টিভি বলে আইস্যে দে সিডি মার্কা। কি গইজ্জস? হদ্দে ভালা চাই বলে, ইয়া ভালা না খারাপ? ভালা। তইলে ভালা হন্নান খারাপ হন্নান ন চিনিলে, এনে ভালা, ভালা আন গরো গই এন বলে, হনো মাইনষে খারাপ কাম গরিবল্লা অর্ডার গরে না? তে ভালা বুঝে দে ন ইয়ান গইত্তে হদ্দে, হন্নান? ও বাজি, এসব তিন তিন ন, 1000 গো টিঁয়া দে, তুই 1000 দে, তুই 500 দে, বেক্কুন আনি, শহরত্তু উগ্গা লেংমিক্কা মাইয়াফোয়া আনি গই। হালা অইলে হালা, ফুট ধরি রাঙা গরি, লাইটর ফরত দি রাখি আছে, অসুবিধা আছে না? ইয়ান কাম খারাপ নে ভালা? ন মাতো কি? ন গইত্তো কইতো না, এনে ভালা নে খারাপ কইতা? ইতারা হইবো না খারাপ বলে? ইতারা খারাপ অইতো বলে ফরান দিবল্লা তৈয়ার অইতো না? মাতার বাড়ি মানে একবারে নিলে বিলর মাঝে ধ্বংস অইয়ে। কিছু মানুষে বিবেচনা গরে নিলে দিনদার মানুষ বাবাজি নিলে অইলে গজব আইবো, আঁরারে গত বছরে বেশি ভিজাই ফেলাইয়ে। বইন্যা অইয়েরে বাধা দিলে গম অইবো। তারা ফুন্না দে তো হদ্দে মাইকর মাঝে শহীদ অইবার খিয়াল তাইলে আইয়ো। শহীদ অই যাইয়ুম আঁরা। ইতারা শহীদ অই যাইবো বলে। মাইয়াফোয়া, নাটক মাইয়াফোয়া, নাটক গরেদ্দে গায়িকা মাইয়াফোয়া, বেহাইয়া মাগি ইবারে হঁসিবল্লা দরকার অইলে ফরান দিবো লাইবো। কি অই যাইবো হদ্দে? শহীদ অই যাইবো দে। তো শহীদ অদে ভালা হাম না খারাপ কাম? তুই ইন্দরে কি বুঝের? ভালা ন বুঝের নে? এতল্লা ভালা হন্নান খারাপ হন্নান জানি লন্নান ফইলা জিনিস। ভালা মন্দ ইনর ফরিচলক গরিবার স্থান কোথায়? হ্যাঁ? হডে? ন হঅ। ইন হডে? মাদ্রাসারি। ভালা মন্দ ইনর ফরিচয় গরে দে কোরআন শরীফে, হাদিস শরীফে। ভালা মন্দ মানি আল্লাহর ভালা, নবীর ভালা, ফারিলার ভালা ন। আল্লাহ হন্নান ভালা হইয়ে, নবী হন্নান ভালা হইয়ে, চিনিবা দে হডে? কোরআন শরীফত, হাদিস শরীফত। ইন ফরা দে হডে? মাদ্রাসা। তইলে মাদ্রাসা ইয়ান বাদ দিয়েরে, ভালা মন্দ শিকাশিকি বাদ দিয়ে না, আঁরা বিলে মাদ্রাসা গাট্টি মানি বারে নিয়ে যাই। ভালা মন্দ ফরিচয় ন চাই যদি এলা হুকুম গরি, কি কইবা? তইলে ফইলা নম্বর দরকারি, আমর বিল মারুফ নাহি আনিল মুনকারল্লা কি গরা ফরিবো? ভালা মন্দ ফরিচয় লাভ গরা ফরিবো। ফরিচয় গরি, ইয়ার ফরে যাই, এন্ডিল্লা মানুষরে ভালা হামর, খারাপ কামত্তু বাধা দিবল্লা যদি তুঁই চেষ্টা গরো, এর ভিতর এক বিয়ান এক ফজর যদি হাড়ো, এন্ডিল্লা হামত। لغدوة في سبيل الله أو روحة خير من الدنيا وما فيها. এন্ডিল্লা আল্লাহর রাস্তার মাঝে আঁজে বিয়ানে যে হনো টাইম বাইর অইবা, দুনিয়ার সব সম্পদত্তুন বারে বেশি দামি। আল্লাহর রাস্তাত বাইর অইলে, তা আল্লাহর রাস্তা মানে হন্নান? মনে গরো যে কেবল বারে যাই তবলিগ গরন নেই হে। সাবিলিল্লাহ কা মানা, তিন্নান হাম যেডে ফা যায় ইয়ান সাবিলিল্লাহ। তিন্নান হাম মনত রাইবা। যে হাম গইত্তে হষ্ট অয়, যে হাম গইত্তে আল্লাহ রাজি গরিবল্লা গরে, যে হাম গইল্লে শয়তান বেজার অয়। তিন্নান হাম ফা গেলে তার নাম সাবিলিল্লাহ। তবলিগত গেলে হষ্ট। কেন হষ্ট? নামত বদলি দিল না, হডে গেলে আহত তকলিফত গেলাম। তকলিফ মানি তবলিগত তো হই ন জানে দে। আওয়াম মানুষ বেচারা জিনি জজবাতে গিয়ে তকলিফত গেলাম, হেডে যাইয়েরে শিখে, সেদিন মসজিদত বিয়ান গরে, এনফেরালি, এস্তেমালি, দিয়া ফরিবো, এনফেরালি বলে। কেন গরিবে? সাবিলিল্লাহ, হষ্ট ন নি? কি হষ্ট বাজি, আন্না যাই মাই, ও বাজি, ঘুম যাই ন ফারে দে, ফোঁইত্তার উডি যাগই দে, আমির উগ্গা আছে দে, আহামা ফল। বালুশ নিয়ে দে, নিচে ওয়া গুর হারিলে, এক হাজার লারি দে, ইলাহিন নুশুর, ইলাহিন নুশুর, কি ঘুম যাইতো রে? ভাত তো খাইতে বলে, বুড়া বুড়া হদুন এনে ফরে দে, দাঁত নাই, ফাত নাই, ইন্তিকাল দিবার আগত তার হদুন ফরি যাগই, আগর গুন কত হাইয়া গুন, ইয়ার আগর গরা সিবে ইয়া ফরি যারগই, নোয়া ওয়া ইয়া গলর গই, সুদুর বুদুর, দেইলে ভাই ফেট ভরি যাগই, আরো কথা এনকেন ভাত কম খ, বেশি বরকত পাইতো বুলি কয়, ইন বরকত না বাজি, ইতারা খাই ন ফারি দিলে, চল্লা। ইন কষ্ট ন নে? খাইতে কষ্ট, তাইতে কষ্ট, ইন্দা কষ্ট। তবু মানুষ যায় কিয়া, আল্লাহরে কি গরিবল্লা? রাজি গরিবল্লা। এন্দিল্লা হাম লই শয়তান খুশি না? তবলিগত যাদিন শয়তানে যাই ফারে না? ন ফারে। শয়তানে ন, মাইনষেও যাই ন ফারে। কিন্তু গুয়া ইদো পাকিস্তান কি কয়? গাট্টিওয়ালা সে বাচো। তোর আবার গুলো বুঝবে, জেনে গাট্টিওয়ালা। ইন হদে মানি আছে, ইতে দেখে দে তবলিগত যাদে মানুষ, যে কোনো শ্রেণীর মানব তবলিগত গেলে 24 ঘন্টা একখান হতার ফিকিরত থাকিলে, নিজর পয়সা দিয়ে যাতে নিজর সময় দিয়ে গিয়ে কিছু হক করিকে যাইবার জজবা পয়দা অয়। হক তলব গরিবার জজবা পয়দা অয়। তো এরা হয় দে, 6 নম্বর শিখে এরা এলম, এলম জিকির। এলম হাসিল অইবার লাই হক্কানি ফাজাইলরে জমি জমি ফুনিবা, মাসাইলরে হক্কানি আলেমত্তু সওয়াল গরিবা হইয়ে। তো নিবা যে কোনো হাম গর, যে কোনো হাম গরে, হক্কানি আলেমত্তু সওয়াল গরে। আগে গইত্তো দিন, এনে গইত্তো, ইয়া সওয়াল গরে। আদা আকু, হুজুর, মুফতি সাব, মুতেন সাব, হদে বাজি তুই কেন জেডা আলি, হদে হুজুর, আঁরা আগে নইতাম দে ভুল গরি ফেলাই। এখন একখান মসলা আসছে কি? আঁই প্রত্যেক বছর বছর এন্দিল্লা ফারিল্লা মৌলভী সাব তারারে, মীর সাব তারারে ডাকিয়েরে, আঁই উগ্গা খতম ফরা দিতাম, সওয়াল জরাইয়েরে তারারে 1000 1000 গরি টিঁয়া দিতাম, ইসালে সওয়াবর লাই। এখনো গইত্তাম স্যার, অনত্তে যা ফরিবো, কেন হ? ও মারে, অ ফুত, অ ভাই, ইয়ান ন গরিস। কেন ন গরিস? হদে যেত্তে টিঁয়া লই মৌলভী সাব কোরআন শরীফ ফরিবো, ইবা সওয়াব ন অইবো, তার বাফে ন ফাইবো। ইয়ার বদল গরিব মাইনষরে ডাকাইয়েরে এনে ভাত খাবাই দিবো। আর কোরআন শরীফ ফরি জানলে তো তুই ফরগই, মাইনষরে ফরা দিয়েরে টিঁয়া ন দিস। হেন গইয়ে দে, আর মৌলভী উনরে ন ডাকে, হনো উনরে আগে ডাকাইতো দে বছর বছর, ইতারা লব পাইলে বাজারত কয়, "আকু, এ বছর সওয়াল টওয়াল ন খাবে মানে, তোমার বাবার পেট ন পুরে নে?" হদে আর ন পুরে, ন চলিবো। ইন আর ন চলিবো। কিয়া? ইন আয়াত পাই বহুত দিন খাই আর ন। ইন তো সওয়াব ন বলে। গিয়ে নে, ছিড়ি গিয়ে নে। হেতাল্লা বেদাতত্তু মানুষ দূরে সরি যাগই তবলিগত গেলে, হেতাল্লা বেদাত গেলে তবলিগ দিন। আফরাদ কমি যাগই দে, সদস্য কমি যাগই, আদিয়াত তুকফা। হেতাল্লা ইতা এরা হদে, গাট্টিওয়ালা সে বাচো। গাট্টিওয়ালা তো গরু, আলো গরু গরু মাইয়ে নে। ইয়া না। মানুষ হক তলব গরিবার জজবা আই যাগই তবলিগত গেলে তারা শয়তানে দেই ন ফারে। হনে দেই ফারিবো? বছরটা দুখ গরি কষ্ট গরি একখান খেতি গইজ্জে, মরিচ ফুল ফুড়ি ধরিবার তো ইয়ে সওয়াল গো দেখাই গেলা। ন মারিবো সওয়ালরে? ফেট্টো সওয়াল গাইন অইয়ে, আজি সাবে যাই ফেটত ফাতেজ্জা মাইজ্জে লাত। সওয়ালর গিরস যিবা লারি মাইয়াফোয়া, আচ্ছা রইন্দে মাইয়াফোয়াইনে বেশি সওয়াল ফালে, ঘর নাই বাড়ি নাই, চরাইবাল্লা জাগা নাই, সওয়াল ফালে, আজ্জু গরি ফালে দেরি। সওয়াল ধার ফারা যাইয়েরে হইয়ে, হদে মা, আঁর সওয়ালরে আজি দাদা লাথি মাইজ্জে। কিয়ল্লা? ও যত গইজ্জে, এন দামদাররে কেন লাথি মারে? উসাল গইজ্জে, আকু আঁর সওয়ালরে লাথি মাইজ্জে দিয়ো, তোর সওয়াল নাই কে তোর উগ্গা দি। কিয়া আঁরে কেন গরো? এন দুখ গরি কষ্ট গরি উডা লাগাইয়ি দে মরিচর চারা। দরম দরম অইয়ে, মারি দিয়ে তো তোর সওয়ালে মরিচ কুঁড়াগান। শয়তানে হদ্দে, এদিন দুখ গরি কষ্ট গরি এ মানুষরে আঁই দাড়ি আঁচাই ফেলা ফেলাইলাম, নোয়ার নগর ভাঙ্গ দিলাম, বেলাইন্না চালাইলাম, জাহান্নামত নিবাল্লা রেডি গরি ফেলাইলাম, জাহান্নামত যাইবার ফুল করা ফইজ্জিল, এই গাট্টিওয়ালা হদুন আঁই ফাক্কা ফাক্কা ফথত ধরি নিয়ে যাইবো, এদিন দাড়িওয়ালা গরি ফেলাই ইতারে। দেই ফারিবো না শয়তানে? কিয়া? إنما يدعو حزبه ليكونوا من أصحاب السعير، کہ شیطاں دشمن اولاد آدم، دکھاتا ہے وہی راہ جہنم۔ দেই ন ফারে। এতল্লা সাবিলিল্লাহ হইতে তবলিগ। এক। ফন্না ফরা দিন সাবিলিল্লাহ। মাদ্রাসা কিয়া? ফন্না ফরন কষ্ট না নাকি আরামর জিনিস? কষ্ট ন অইতো বলে তুই আষ্টমর ভিতর দেয় তা না। প্রায় ফোয়াইন আষ্টমর ভিতর দেয়, বেশি মারে দে। বেক্কিন মুখিয়া দিয়ে করা করে ধরেও, তাই এই মারে দে। অবাজি মাদ্রাসাত গেলাম দে, এনকেন ফইত্তা তুলি দি। ভাত খাইয়ে ন সার, ন খাইয়ে ন সার। ফজর মাই নমাজ ফরি আবার কেরাত ফরো। এনে নাস্তা গরি ফজর আবার তাহরারত বইয়ো। লড়া চড়া নাই, গরু বাইন্দে ভাঙ্গেন তাহরা বাজি। ইয়ার ফরে 10টা বাজে, ডাইল টাইল হদিন দিয়ে হইলে হাইয়েরে বুক করতাম, গলা দিয়েরে তাসবিহ গরি গেলাম। মারে দে এক এক বাড়ি, দুশমনরে ন মারিবো ভাই। দায় আইস্যি, এতলা বউত মাইনষে আঁরারে হদে, হদে হুজুর আঁইও আঁরে বিপদ ছিলাম। তো ইল্লা দাইতে আসি বেড়াইতে, হদে আষ্টমর বছর দায় আইস্যি দে, দায় কে আইস্যি, মারে দে, মারে দে। কোন জানি মারে, হাই কই নাই। তোর হষ্ট অয় না? উগ্গুয়ায় মারে দে ন, ইবায় মারি ইবারে দি বেড়ায়, ইবায় মারি ইবারে দি বেড়ায়। 6 ঘন্টা কেন ফিডা। দিন টিয়া এনগরি দলা বাইজ্জা মা, কেতি কোটা মাইয়ে। দায় আইস্যি দে, তোর হষ্ট অয় না? হেই, ন মাইত্তো। হষ্ট অয় না? অয়। এনগরি হষ্ট গরে কা? আল্লাহর কি গরিবল্লা? رضينا قسمة الجبار فينا، لنا علم وللأعداء مال. تركت النوم ربي في الليالي، لأجل رضاك يا مولى الموالي. হারে রাজি গরিবল্লা? আল্লাহ রাজি গরিবল্লা। হষ্ট গরেদ্দে হারে রাজি গরিবল্লা? আল্লাহ রাজি গরিবল্লা। শতানে দেই ফারে না? হারে? শতানে দেই ন ফারে কিয়া? শিয়ালে কুঁইর দেই ফারে না? ন মাতে। কিয়া? কুঁইর ডঁর অইলে, 100 সওয়াব অইয়ে কুঁইরে। কুঁইর যদি বেগ্গুন ডঁর অয়, এবার আম্মা শিয়ালে হাই ফারিবো না? হেতল্লা শিয়ালে কেন গরে? কুঁইচ্চো ফাইলে, কুঁইচ্চো হাতে ন মারি ফেলা দে। শিয়ালে ধরি ধরি মারি ফেলা। উন যদি ডঁর অয়, এডে আঁত্তু গলা ন ফরিবো, কুরা হাইবো বা। শিয়ালে কুঁইচ্চো দেই ন ফারে। শয়তানে ফরিয়া ফোয়া দেই ন ফারে। কিয়া উন যদি আবাজি কুনু কোরআন ফরে, বাক্কিরে যদি দেশত যায়, ফরম মাইয়ার আঁত্তু আজান ফরিবো। فقيه واحد أشد على الشيطان من ألف عابد. উগ্গুয়া দ্বীনর বুশরা হুইন্না মানুষ হাজার এবাদত গরিবার জজবা রাখে দে মাইনষরে পথভ্রষ্ট গইত্তে শয়তানর লাই 1 মিনিট। জানে দে ইতারে ফিরাই ন ফারে। কিয়া ন জানে দে জিত্তে গরি ফারে, গম গরি বিলে কই খারাপ লাগাই দিবো। ফকত বলে ফন্না নই। ফীর সাবরে ডিগি। মশহুর ফীর সাব, মানুষ থই থই এডে সব সময়। হয়তো আর জারি দিলে, ফানি ফারা খাইলে ফন্না আইবো, মোল্লা বেশি ফিডে হুজুর তারা। যাইতে যাইতে হসকে হসকে ফীর সাবর ধাক্কা গিয়ে। ফীর সাব বলে চোখ উগ্গুয়া বাঁধা, নাক উগ্গুয়া মেডা, ফোঁট উগ্গুয়া আছে আর উগ্গুয়া মেডা, চোখ বাঁধা। ফরিয়া ফোয়া তো, হনো হতা দিলে তাকিদ গইত্তো চায়। ফইলা এক্কানা হাল পরিচয় গরে। হদে হুজুর কেবলা, অনত্তে আল্লাহ দিলে চোখত অসুখ মারলা, হেই বেয়াদব। কেন চোখত অসুখ? অসুখ নয়। তুই এডে ফাট্টি দেখি দে। হদে না, আল্লাহ এসরাফ গরিয়ারে দেই ন ফারে। দরকারর বারে খরচা গরে দেই ন ফারে। চোখ উগ্গুয়ালে হাম চলের। দুয়া দি লাভ নাই। দাবাই দি ইদে ফাট্টি দিয়ে রাজ্য 2 মাস। আচ্ছা, তো নাকর ফোঁটর মাঝে এক্কা ফিঁয়াজু মার হামিক্কা ফোয়ানা দেখি দিয়ন কি? অদিয়ন ফায়খানা। তে নাকত কা ফায়খানা গলা দিয়ো, মনর উল্টা ন চলিলে জন্নত ন ফায়। মনে সব সময় হদে সুগন্ধি জাতীয় জিনিস হুঁইবেল্লাই। এ নাকরে ফায়খানা ফোয়া দি দে যে 1 মাস। আচ্ছা, ফায়খানা ইয়ান নোয়াজ শরীফ লই ফেলো না? না। চোখর ফাট্টি খুলো না, গোসল গরিবার সব, হ্যাঁ। তইলে তোর জেনাবতর গোসল নয়, নোয়াজও সহি নয়। গইজ্জে দে জজবাতে আখেরাতে যাইবল্লা যাইবো অইতে করে। জাহান্নামত। ফিরাই ফেলাই না? কি নাই দে? এলম নাই দে। উইবা ইদারা অইছে দে কিলা এলম আছে দে। হেতল্লা শয়তানে গুমরা গইত্তে এলম অইলে বাত্তির মাঝে ফরত নাই কি গরি ন ফারে। গুমরা গরি ন ফারে দে, ফরিয়া ফোয়ারে দেই ন ফারে। এতল্লা মাইনষে কি হঅ? ফরিন্না ফোয়াইন বেশি শয়তান। শয়তান দে ন। উনও শয়তান, উন এক্কা হম শয়তান কিয়া? হাইল্লা ডুলো মন দূর গরিবো না? উনে তো হাম বেলাইন্না গরি উনরে শয়তানাই গরাইছে, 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 বাদ দি ফেলাই ফেললে, দান লই ফেলাই, মানে ডুলুত্তু। ইবা এনে শয়তানি ন গরে, ইতে তো শয়তানর দুশমন ন, ইবা তো এনে নিজে। শয়তানে হনো ইবারে গুমরা গরা ন ফারে, ইবা এক্করে গুমরা। এতল্লা এডে শয়তানে ন যায়। তোরে শয়তানে দেই ন ফারে। তিনিয়াম ফাগি ন যায় মাদ্রাসাত। ন মাতে। জেহাদত নারায়ে তকবীর দিলে ন অইবো, হয় হদুনে। জেহাদ টেহাদ দরকার নাই। জেহাদ গইত্তে হষ্ট অয় না? হষ্ট? ও মারে কেন হষ্ট? ফরান দিবল্লা ন বাজি। নমাজ তো কোয়াল দি ফেলা ফরে দে। হডে? কেন বালু বাজা ফরে দিয়ে তুলি ফেলাই ফারে। কালীন অইলে আরো গম লাগে। এন্ডে তবলিগ গেলে এত বড় হষ্ট নয়। কিয়া? এত সুখ কমে যে ঘুম ন বাজি টানি টানি। ন দেখো না চেহারা তেহারা রং খুলি গিয়ে না। সাবা সাবা তাইতে তাইতে। এক্কা এক্কা সুখ আছে। আর মাদ্রাসাত ফইল্লে এক আধখানা ফিডা খাইলেও কি অইবো? বেশিবার সুখ করে, যে হিসাবে দাওয়াত খাই ফারে, তলর মাঝে সিমেন্ট গরাই মনে হয় খাইছে খাইছে। এক্কা এক্কা সুখ আছে। জেহাদত কা? কি লই দোয়া দি? ফরান লই দোয়া দি। হষ্ট বেশি জেহাদর। আবার জেহাদর হষ্ট ইন গরে দে কিয়ল্লা? হারে রাজি গরিবল্লা? হ্যাঁ? আল্লাহরে রাজি গরিবল্লা। জেহাদ গরন শয়তানে দেই ফারে না? ন ফারে। কিয়া? ইনে ফরিবেশ, আল্লাহর গোলামির ফরিবেশ সৃষ্টি গইত্তো চায়। তইলে তিনিয়ান ভাগ। তো সাবিলিল্লাহ কা মানা দাওয়াত হে, তালিম হে, জিহাদ হে। বেক্কিন সাবিলিল্লাহ। যুন হাদিস শরীফ সাবিলিল্লাহ আলা আছে, উন তবলিগ অলও ব্যবহার গরে, উন জেহাদ অলও ব্যবহার গরে, মাদ্রাসা অলও ব্যবহার গরে। উতারা হয় কি, যুনে তবলিগ দেই ন ফারে, হদে বাজি জেহাদর হাদিস শুনি যায়, ফারা ফারা হইয়েরে বুড়া মানুষ দেই দুনিয়া। কেন হয়? লাগাদওয়াতুন ফি সাবিলিল্লাহ আও রাহাতুন। আল্লাহর রাস্তার মাঝে এক বিয়ান হাস কাডন নান খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা, মাগবাররাত কাদামা আবদিন ফি সাবিলিল্লাহ ফাতামাসসাহুন নার। আল্লাহর রাস্তার মাঝে ধুলা বালু লাগে দে ঠেঙর মাঝে মানুষ উন জাহান্নামত যাইতো ন। এক বিয়ান ফজর আল্লাহর রাস্তার মাঝে হাডা উন জাহান্নামত যাইতো ন। লা ইয়াকলিমু আহাদুন ফি সাবিলিল্লাহ, ওয়াল্লাহু আ'লামু মান ইয়াকলিমু ফি সাবিলি। আল্লাহর রাস্তার মাঝে বাইরে গিয়ে হনো কেউ মাঝে জখম ফাইয়ে, ঠেং ফাড়ি গিয়ে, রক্ত নেইল্লে বা হনো হষ্ট ফাইয়ে, আল্লাহ জানে, আল্লাহর রাস্তার মাঝে হনো হষ্ট ফায়। এই হষ্ট ফাইলে নে, এই, কিয়া? আজান দি ভালা লাগে, আল্লাহ। লা ইয়াকলিমু আহাদুন, হনিক্কা হষ্ট ফাইলে আল্লাহর রাস্তার মাঝে রক্ত নেলে দিবা। জুরহুহু ইয়াসআবু দামান, হাশর ময়দানত রক্ত অইবা, বলকি বলকি রক্ত নেলিবো এডে। আল লাউনু লাউনুদ দাম, দেইতে রক্তর ডইল্যা আইবো, রিহু রিহুল মিস্ক, খুশবু কিন্তু মুশক আম্বর। এ হাদিস উন, হাদিস উন জেহাদর লাইও, তবলিগর লাইও, মাদ্রাসার লাইও। ন বুঝো কিয়ল্লাই? জেহাদর উদ্দেশ্য দাওয়াত। মানুষ মারন ন। হযরত সুলাইমান ইবনে বারিদাত আন আবিহি ক্বাল, কানা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইযা আম্মারা আমিরান ফি জাইশিন আও সারিয়া। আল্লাহর নবী হনিক্কারে আমির বানাই, হনিক্কান জাগার মাঝে মুজাহিদ ফাঠাইতো অইলে ইতারারে, আওসাহু বিখাসসাতিহি বিতাকওয়াল্লাহ ওয়া বিআম্মাতিল মুসলিমিনা খায়রা। হাস গরি যুন নেতা মেতা আছে, ইতারারে আল্লাহর ডর বেল্লাই ওসিয়ত গরে, আম মাইনষর লই ভালাই গরিবল্লাই এক্কান ওসিয়ত গরি ইতারারে ছাড়ি দিয়ে। আল্লাহ সুবহানাহু ওয়া তাআলা এই হিসাবে উদ্দেশ্য অইলদে দাওয়াতর, অর্থাৎ ইসলামর শিক্ষা দেওয়া। জেহাদর মকসদ দাওয়াত, তালিমর মকসদ দাওয়াত, তবলিগর মকসদ দাওয়াত, আমর বিল মারুফ নাহি আনিল মুনকারর ভিতর চাইরতকর ভিতর শেষরতকর হতা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।